హలో అండి. మీలో ఎంతమందికి ప్లాంట్స్ అంటే ఇష్టం? నాకైతే చాలా ఇష్టం. మేమైతే ఇంటి దగ్గర ఇలా చిన్నగా ప్లాంట్స్ అన్నీ గూడా కుండీల్లో పెంచుకుంటామనమాట. చామంతి పూలు చూసారా ఎంత బా వచ్చినాయో కలర్స్. మేము అంజీర్ ప్లాంట్స్, ఇంకా రోజెస్ డిఫరెంట్ డిఫరెంట్ కలర్స్ అన్నీ ఇంటి దగ్గర ఇలా తెచ్చి కుండీల్లో వేసుకుంటామనమాట. చూడండి మీకు చూపిస్తాను. అంజీర్ ప్లాంట్‌కైతే చిన్న చిన్న ఆహ్, ఫ్రూట్స్ కూడా వచ్చాయి. మీకు చూపిస్తాను చూడండి. అంజీర్ ప్లాంట్స్ దానికున్న ఫ్రూట్స్ మీకు